พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสา โพชฌังเข สัตตะ เทสะยิ เตจะ ตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เกลัญเยนาภิปิริโต จุณฑัตเถเรนะ ตัญเยนะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต กรมอุตุได้ประกาศเตือนให้พี่น้องทุกคนได้รับทราบว่า ให้ระมัดระวังเกี่ยวกับฟ้ากับฝนกับลม ลูกเห็บ ในบางท้องที่ เฉพาะในภาคเหนือของเรา แต่วานี้มาถึงปัจจุบันเนี่ย หนองตองญาติโยม มีฝนตกเนาะ หนักพอสมควร ในต๋อนบ่าย ตกลงมา บะ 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 น้ำจ๋นปอฮ่วงเหมือนกั๋น ก่อนจะมีฝนตกก็มีลมเกิดขึ้นปั๊ดมา แฮงพอสมควร แฮงพอสมควร แต่ว่านี่ญาติโยม อุณหภูมิแถวนั้น 38 39 องศา แต่ปัจจุบันบ่าเดี่ยวนี้ 24 องศา ปี้น้องญาติโยมต้านผู้ฟัง ฝนตกบางคนก็ชอบเนาะ บางคนก็บ่ชอบ มันก็แปลกเหมือนกั๋นนะ คนเฮานี่นะ จังเนาะ ไอ้หลอ หื้อตกก็บ่ตก บ่อยากหื้อตกก็มาตก จังใบ้จังเงา ฝนจัดหมานี่ ขอโต้ษเต๊อะ แจ้งเอาไปเปรียบเหมือนหมา บ่จังจ๋นเงานะ ก็แปลกดี คนเฮาเนี่ย ญาติโยม แจ้งหื้อฟ้า แจ้งหื้อฝน ถ้าฝนบ่ตก โต้ษนั้นโต้ษนี้ กึ๊ดอันนั้น กึ๊ดอันนี้ เถิงฝนมันบ่ตกอะ มันกึ๊ด เขาเยียะบ่ดี กึ๊ด จ่ม ฝนสักห่ายังบ่ตกลงมาอะพ่อง ป้านักแก่เนี่ย ขนาดเรื่องฟ้าเรื่องฝนเป๋นเรื่องธรรมชาติ มันยังแจ้งได้ ด่าได้เนาะ สาปแจ้งได้ จะกึ๊ดไปกึ๊ดมาก็ดีใค่หัวนะ ป้อออกแม่ออก แจ้งฟ้าแจ้งฝนก็เข้าตั๋วเก่าหมดอะ เพราะฟ้าฝนไปฮู้เรื่องฮู้ราวหยัง ใผได้ยิน ตั๋วเก่าเนาะได้ยินเนี่ย อันนี้ก็ขอฝากเนาะ ควรแจ้งกาก็บ่ควรแจ้งกาอี้นะ แต่ว่านี้ญาติโยมอยู่วัดไม่ไปไหนนะ บ่ไปไหน แต่ว่านี้ อยู่วัดอยู่วา ก็ได้มีญาติมีโยมอันเป๋นแฟนรายก๋านธรรมะหลายต้าน ไปอู้ไปจ๋า ไปปบไปปะ ก็ยกตั๋วอย่างเช่นว่าป้อเพชรนี่ แม่บัวจันทร์นี่ สิรินี่ อันนี้ก็ได้ไปแอ่วหาฟังกระเสียงธรรมะเนาะ เปิ้นอยู่ปุ้นโลก บ้านต้นเฮือดปุ้น บ้านสวนตุ๊เจ้าเจปุ้น แล้วผสมแม่บัวเขียวดวงติ๊บนั่นคนนึ่ง อันนี้อยู่บ้านถวายปุ้น แล้วมีแม่หอมตะแดง สันก๋ำแปงสันเหนือเนาะ อันนี้ก็ได้ฮ่วมสร้างฮ่วมตาน แม่สุพร คุณสุธรรม จันดี นี่ก็หนองปะมันห้วยทราย พูดเถิงหนองปะมันห้วยทรายเนี่ย ญาติโยม ก็อยู่เหนือบ้านอ้อย ถิ่นก๋ำเนิดเกิดเดิมของตุ๊เจ้าองค์นี้ เฮานี่เกิดบ้านอ้อยบ่ลอนะ เกิดบ้านอ้อย ต๋ำบลห้วยทราย อำเภอแม่ริม จังหวัดเจียงใหม่ ตี้ในสมัยก่อนนั้นบ้านอ้อยเนี่ย ถนนหนตางมันจะมีอย่างอี้ มันจะดีอย่างอี้ เกยอู้ญาติโยมฟัง จะมีตาลเดี่ยวยืนต้นอยู่ก๋างต้งก๋างตางนะ เตียวไปต๋ามสันคะนานั่นน่ะ นะ ข้ามน้ำเหมืองหลวงไป ก็ไปเถิงบ้านอ้อย ออกมาก็ข้ามน้ำเหมืองหลวงมา ก็เถิงตางนอก ตางสายนอกนี่จากเหมืองผ้าพด เรียกว่าหนองปะมันเนาะ ตี้กล่าวนามมาตะกี้นะ ป้อแม่ออกตังหลายตี้เปิ้นไปใจ๋หาไปแอ่วหาเนี่ย ดีเน่อ คือกำลังใจ๋กั๋น ได้นั่งสนทนาธรรมกั๋นนัก หลายเรื่องหลายราวหลายประก๋านตวยกั๋น และส่วนมากก็ไปจ้วยในก๋านตี้จะซื้อเครื่องอันนั้นกะ ลมหายใจ๋นั่นนะ จ้วย เครื่อง จ้วยลมหายใจ๋นั่นนะ นะ แก้ของยาหางดง 200 คะแนนพ่อง 500 พ่อง 1,000 พ่อง ต้องขออนุโมทนาขอบใจ๋เน่อ จ้วยกั๋นเต๊อะ จ้วยกั๋นเต๊อะ จ้วยคนเนี่ยมันดีนะ ญาติโยม เพราะเฮาตั้งอกตั้งใจ๋จ้วยลอ ด้วยเจตนาเบื้องต้น ท่ามกลาง บั้นปลาย มีปีติยินดี ท่านตังหลาย บุญตี้เฮาสร้างนะ มันตึงหนีไปไหนนะ มันตึงหนีไปไหน เฮาจ้วยเปิ้น บุญกุศลก็จ้วยเฮานั่นเนาะ นี่ต้องขอขอบใจ๋เป๋นอย่างมาก ต่อญาติต่อโยม ต่อแฟนพันธุ์แท้ รายก๋านนี้มีได้เกิดได้ ต้องขอขอบต่อโยมหนานสมพรเป๋นอย่างมากเน่อ ตุ๊ลุงขอบใจ๋ ขอบใจ๋แต๊ๆ เนาะ ขอบใจ๋นักๆ ขอบใจ๋หลายๆ ตี้ได้นำเอารายก๋านธรรมะเนี่ย ออกเผยแผ่ไปทุกสารทิศ บ่ว่าใต้เหนือตกออกไก๋ใก้ จ๋นว่ามีญาติมีโยมติดต๋ามฟังกั๋น แม่ออกบางคนนี่เปิ้นตึงบอกลอ ฟังเมื่อเจ๊าตุ๊ลุงเตสน์นะ คนเฮาตึงว่าเตสน์นั่นน่ะ ม่วนดี ได้คติเตื๋อนใจ๋ดี ได้ฮู้ดีนะ โอ้ ต้องขอขอบใจ๋นักๆ เน่อ ป้อออกแม่ออกตังหลาย บ่ว่าอยู่ทิศไหนทิศใดนะ เดี๋ยวตะวานี่ก่อนจะออกก๋ำลังก๋ายเนาะ ก็ได้มีคนเฒ่าแก่ โธ่ สามสี่คนก็ลอ เปิ้นก็มานิมนต์ไปงานสรงน้ำพระธาตุ ก็มาได้นั่งอู้กั๋น เรื่องก๋านแผ่เมตต๋า ว่าแผ่เมตต๋าแก่ตั๋วเองก็ดี แก่คนอื่นก็ดี มันมีแต่ว่าหลวงป้อ อย่างเฮาว่ากั๋นตึงวันตึงวันนี่ถูกก่อ อันนี้ญาติโยมตังหลาย มันก็มีมาตั้งแต่สมัยเมื่อพระเจ้าพิมพิสารละ ตี้เปิ้นตานถวายอาหารแก่พุทธเจ้า แก่พระภิกขุสงฆ์ ตานผ้าถวายผ้าจีวร เปิ้นก็ตั้งจิตอธิษฐาน กล่าวกำแผ่เมตต๋า กรวดน้ำ มาตานไปหื้อแก่ญาติตังหลายตี้ต๋าย ก็ได้รับผลเหล่านั้น ฉะนั้นก๋านแผ่เมตต๋านี้ญาติโยม เฮาจะอู้ไปอู้มาก็ เฮาเป๋นคนตี้มีเมตต๋าธรรมเนาะ ตั๋วเองทำแล้วหยังแล้ว ก็แสดงออกความกึ๊ดตึงหาคนตี้จากไป บ่ว่าสัตว์ บ่ว่ามนุษย์เปื้อนป๊อง เฮาก็แผ่เมตต๋าไปหา อย่างเฮาแผ่เมตต๋านั่นกะ สรรพสัตว์ตังหลายตี้ว่า สัพเพสัตตา สทาโหนตุ อเวราสุขิจีวิโน ขอสัตว์ตังหลายอย่าได้มีเวรต่อกั๋นและกั๋นเลย จงอยู่ดำรงชีพ อยู่เป๋นสุขทุกเมื่อเถิด เนี่ย หรือโยมจะว่าอย่างใดก็ได้ สัพเพสัตตา อเวราโหนตุ สุขิตาโหนตุ นะ อันนี้เขาก็ว่ากั๋นมาอย่างอี้ก็ว่ากั๋นไป มันก็บ่เป๋นหยังนะ มันก็เหมือนกำตี้เฮาว่ากั๋นตึงวัน แล้วก็แผ่เมตต๋าแก่คนอื่น แก่สัตว์อื่น สัพเพสัตตา อเวราโหนตุ อัพยาปัชฌาโหนตุ อนีฆาโหนตุ สุขิตา สุขีอัตตานังปริหารันตุ เหล่านี้เป๋นต้นนะ มันก็แป๋โลด สัตว์ตังหลายตี้เป๋นเปื้อนตุ๊กข์ เกิดแก่เจ็บต๋ายด้วยกั๋นตังหมดตังสิ้น จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย จงเป๋นสุขเป๋นสุขเถิด อย่าได้เบียดเบียนซึ่งกั๋นและกั๋นเลย จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความตุ๊กข์ก๋ายตุ๊กข์ใจ๋เลย จงมีความสุขก๋ายสุขใจ๋ ฮักษาต๋นหื้อป๊นจากทุกข์ภัยทั้งสิ้นเถิด เนี่ย นี่ก็เป๋นกำแผ่เมตต๋า ทีนี้ญาติโยมตังหลาย แผ่เมตต๋าหื้อแก่ตั๋วเองแหม อันนี้บางตี้เปิ้นก็ตึงว่ากั๋น บางตี้เปิ้นก็ว่าคนเดียวเปิ้นเนาะ ถามในปักกะตืนก็ดี ครูบาอาจ๋ารย์ ต้านผู้ฮู้เปิ้นก็ได้บอก ได้กล่าว ได้ขีด ได้เขียน ได้พิมพ์ไว้ อะหัง สุขิโต โหมิ ขอข้าพเจ้าจงมีความสุข นิททุกโข โหมิ ขอข้าพเจ้าปราศจากความตุ๊กข์ อเวโร โหมิ ขอข้าพเจ้าเป๋นผู้บ่มีเวรมีภัย อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าเป๋นผู้บ่มีความเบียดเบียนซึ่งกั๋นและกั๋น อนีโฆ โหมิ ขอข้าพเจ้าบ่มีความตุ๊กข์ก๋ายตุ๊กข์ใจ๋ สุขี อัตตานัง ปริหารามิ ขอข้าพเจ้าจงมีความสุข ฮักษาต๋นหื้อป๊นภัยอยู่เถิด ญาติโยม มันมีหลายอย่าง หรือว่า อิทัง เม ทานัง อาสวักขยาวหัง โหตุ เวลาเฮาตานแล้วเนาะ ขอตานนี้จงเป๋นปัจจัยข้าพเจ้าได้สิ้นอาสวะกิเลส อิทัง เม ทานัง นิพพานัสสะ ปัจจโย โหตุ ขอตานนี้จงเป๋นปัจจัยข้าพเจ้าได้เถิงพระนิพพานในปัจจุบันชาตินี้ ขอหื้อได้มนุษย์สมบัติ ขอได้สวรรค์สมบัติ ขอได้นิพพานสมบัติ จะนึกประสงค์สิ่งใดขอจงสมปรารถนาทุกประก๋าน อันว่าโรคภัยไข้เจ็บ ความยากจ๋นข้นแค้น และกำว่าไม่มีเนาะ ขออย่าได้ ขออย่าให้ข้าพเจ้าประสบพบเลย ญาติโยม โอ้ มันมีหลายอย่างหลายประก๋านเนาะ แต่ตี้จริงบางอย่างเฮาเป๋นคนเฒ่าคนแก่แล้ว มันต้องไปอย่างนั้น ว่าภาษาบาลีอะ เดี๋ยวอย่าว่าผิดๆ ถูกๆ กึ๊ดแผ่เมตต๋าตั้งแต่ตั๋วเองก็เอาง่ายๆ นะ ขอข้าพเจ้ามีความสุขก๋ายสุขใจ๋ ในตึงจาตินี้จาติหน้า อันว่าความตุ๊กข์ ความอด ความอยาก ตุ๊กข์ยากอับจ๋น โรคาพยาธิตังหลาย จงอย่าได้เกิดมีแก่ข้าพเจ้า ตี้เกิดแล้วขอหื้อหาย ตี้จะเกิดมาไปหน้า อย่าได้มาก้ำมาก๋าย ขอข้าพเจ้าได้พบพระศรีอริยเมตไตร เฮาก็ว่าอย่างอี้ไปก็ได้อะ มันแล้วแต่ว่าเฮาจะนึกอย่างใด เฮาก็แผ่เมตต๋าไปอย่างอั้น อธิษฐานไปอย่างอั้นนะ อันนี้ก็ฝากกับญาติกับโยมเน่อ ก็บางท่านบางคนเปิ้นมีต้นทุนอยู่แล้ว โยมจะเอาอย่างใดก็ได้ มันไม่มีปัญหา แล้วก็เปิ้นก็ยังอู้จ๋าว่า บทยังกิญจิแผ่เมตต๋าของเฮาตึงวันตึงวันเนี่ย เฮาว่าได้ก็ว่า บ่ว่าก็ได้ ก็ถ้าว่าอย่างตี้เฮาว่าตะกี้ก็แล้วกั๋นไปก็ได้ แต่ก็ทำต๋ามประเพณีตี้เปิ้นทำมาอย่างใดก็ว่าไปอย่างนั้น มันก็บ่ได้เสียหลายหยังนะ บ่เกิดความขึดความจาอย่างใดๆ ทั้งสิ้นนะ ปอออกไปออก มันอยู่ตี้เจตนา อยู่ตี้ก๋านกระตำของเฮา แต่ว่านี่ นอกจากโยมตังหลายตี้กล่าวมา เปิ้นก็มีโยมอีกสองคน เปิ้นมานิมนต์เนาะ เปิ้นก็ซื้อผลไม้ ซื้อหยังมาถวายอาตมาภาพ แล้วมาจะหื้อปอน เปิ้นก็บอกว่า บ่เป๋นหยังอะ ตุ๊ลุงนี่เหรอ เอามาถวายหื้อ มาตานหื้อ เปิ้นก็บ่เอาปอนนะ เอาเป๋นบางคนบ่ได้ปอน จะโขดจะมิ่ง จะโขดจะเกียดหรอก เอา ข้าเอาของไปตานหื้อตุ๊ลุงวัดหนองตอง ปันปอนมึงว่า อย่างบางคนสมัยญาติโยม ลองเอาก้าสปีนะ เต้า เปิ้นก็ว่า บ่ได้ปอนเต๋มตี้ มันต้องตั้งยถา แต่ส่วนมากคนเฮาเนี่ย มาทำบุญเนี่ย ญาติโยมก็จะนึกเถิงคนตี้จากไป สรรพสัตว์ ว่าเปื้อนป๊อง ปี้น้องจาวบ้าน มนุษย์ สัตว์ เดรัจฉานตี้ได้ล่วงเกินกั๋น ได้ก๋ายวาจ๋า ได้ด้านจิตใจ๋ โดยเจตนา บ่เจตนา เปิ้นต้องก๋านกรวดน้ำแผ่บุญกุศลหื้อเขาเหล่านั้น บางครั้งเฮาเป๋นตุ๊เจ้า เฮาก็จะต้องเตรียมพร้อมเนาะ ส่วนมากอาตมาจะถามลง โยมจะตานไปหาใผ จะตานไปไปหน้ากา เตปุเตมตา เจ้ากรรมนายเวรกา ตานไปกับต๋นกับตั๋วกา เฮาจะถาม ถ้าเจ้าภาพตี้เปิ้นมากิ๋นมาตานเปิ้นบอก เฮาก็ตั้งจิตอธิษฐานกล่าวกำหื้อปอน แผ่เมตต๋าแตนเจ้าภาพไป เปิ้นก็ม่วนอกม่วนใจ๋ อย่างตุ๊เจ้าพระเณรไปบิณฑบาต อันนี้ก็ปัญหานัก บางตี้ตุ๊เจ้าพระเณรเปิ้นออกบิณฑบาต ศรัทธาใส่บาตรแล้วเปิ้นก็ปันปอละ เปิ้นก็เดินไป ศรัทธาเปิ้นก็ชอบ บางคนนะ บ่ต้องเสียเวลานัก เพราะมีศรัทธา มีเจตนาใส่บาตรละ ตั้งใจ๋เอาบุญละ มันตึงได้เนี่ย แต่บางตี้นี่เตรียมน้ำหยาดออกมาเลยใส่บาตร เฮาเป๋นตุ๊เจ้าพระเณรก็จ๋ำเป๋นต้องว่ายถา นะ ว่ายถา ปอก็ต้องสัพพี อายุ วัณโณ สุขัง พลัง ปู้นน่ะ ลองว่า บ่ว่าฉะนั้นก็จะทำหื้อจิตใจ๋ของญาติโยมเนี่ย มันตกไป อันนี้จึงขอฝากไว้เนาะ กับตุ๊เจ้าพระเณรตังหลาย ตี้ออกรับบิณฑบาตกับญาติกับโยม ต้านตังหลาย วันตี้ 23 เนี่ย เดือนพฤษภานี่นะ ตางต้านพระครูเจ้าวาดวัดศาลา ตุ๊เจ้าพระเณรคณะศรัทธาญาติโยมลูกศิษย์ลูกหาเนาะ เปิ้นจะได้ตานครบรอบ 4 ปี๋ในก๋านจากไปของครูบาอินตา อดีตเจ้าคณะตำบล อดีตเจ้าวาด เปิ้นจะตานได้ 4 ปี๋ละนะ เปิ้นจะตานไปหาวันตี้ 23 นี่ ลูกศิษย์ลูกหาฮับทราบก็เจริญพรเน่อ แล้วก็ปี๋นี้คณะสงฆ์จะได้ไปเจริญพุทธมนต์ ถวายพระพรชัยมงคลแด่พระบาทสมเด็จพระเจ้าอยู่หัว พระบรมวงศานุวงศ์กั๋น คณะสงฆ์ญาติโยมหน่วยงานจะปบกั๋นตี้วัดศาลาอย่างเดียวกั๋น ในวันตี้ 28 นี่จึงขอแจ้งหื้อแก่คณะสงฆ์ญาติโยม และตลอดลูกศิษย์ลูกหา ว่าตี้วัดศาลาจะมีงานบุญงานกุศลสองอย่าง จึงขอเจริญพรเน่อ เอาละ อู้จ๋าไปมาเป๋นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง